차리겠다고 집에 왔는데 아니 그 곰팡 내내는 방에서 재울 수 있냐? 그래서 급한 대로 그걸로 벽지랑 장판이랑 엄마! 아이 깜짝이야. 아니 네가 거기까지 갔으면은 해결하고 오면 되겠구만. 왜 난리야? 내가 안 하겠다는 게 아니라 고모한테 미안하잖아. 고모 그렇게 간 것도 마음 아픈데 어떻게 이런 일로? 아주 살았을 적에도 맨 지엄만 뒷전이고 고마고마하더니 그게 그렇게도 마음 아프면은 거기 가서 소복 입고 3년상을 살든가 이제나 끊어. 고속버스 택배가 2개인가 있던데 성함이? 오작돈디요. 예? 이거 맞는 것 같은데. 저기 말린 대추랑 동심이라던데 잘 확인해요. 배달 사고 나면 괜히 나만 피곤해지니까. 예, 맞구만요. 고맙습니다. 의상 확인 부탁드리겠습니다. 무대 뒷백 확인 안 하셨어요? 아니 의상을 이렇게 같은 톤으로 준비해 주시면 안 되죠. 2번째 것만 컨펌할게요. 나머진 다시 준비해 주세요. 아니, 시간이 얼마 안 남았는데. 오늘 공연 하지 말까요, 그럼? 지금 막 찾았어요. 전 괜찮아요. 할머니가 챙겨 보내시느라 고생 많으셨겠어요. 은조가요? 여기 너를 찾았었는데 나가 맘 같아서는 그냥 네 전화번호를 확 가르쳐주고 싶은데 네가 있는 데가 그 샥시집인 게 그래갖고 쓰겄냐. 일단 나가 그냥 여기 너한테 연락을 해준다고 하고 알 안 보냈냐. 기다린다는데 공연한다는 데를 한번 가봐야 안 쓰겄냐. 아유 언제 걔랑 여기 네가 아유 나가 생각만 해도 가슴이 싸해야.